দেখরায়নি, দেখরায়নি, শীতর মাঝে আমার মায় কিলা কাফাইন দইরা। আর তান ফুয়ার বউয়ে কিলা আরাম কররা কমলর ভিতরে হামাইয়া। আমি বুঝলাম না এই বিষয়টা, আমি কিন্তু মানিয়া নিতাম পাররাম না। গাছ ফক্ত অইলে ই লাকড়ি শক্ত থাকে, ইগু দিয়া পালং বানাইলে ফুকে খায় না। আমি বয়স অইছে, আমি শক্ত আছি। আমার ফুয়ার বউয়ে ইতা ঠান্ডা ছানে যুনতে ইতা তুলা লাখান ইতা মাংস। হনে হানে নিমুনি অইযিবো বাদে। নিমুনি অইযিবো, হাছা তো। আমি দিতাম না আমার বউরে অত কষ্ট। অত হিংসা করো কিতার লাগি? ফুয়ার বউরে কাম করাইতায়, কাম করানির লাগি আনছো, নিজে 2 দিন আরাম করতায়। আমার ফুয়ার বউ যে সময় আমার ফুয়ার বউ শক্ত মক্ত অইবো, ফক্ত অইবো, অউ সময় কাম করবো, আর আমার তো নাই তা। তে তো হলা ফক্ত এগু দেখিয়া আনতায়। কেনে তে? আমার ফক্ত এগু দেখিয়া আনলায় না কেনে তে? কম বয়স আমার ফুয়ার বিয়া করাইছি। তুমি খালি আস্তা দিন খালি সুত তুকাও কেনে ফুয়ার বউ, ফুয়ার বউ। তুমারে নু হেষে আমার বউয়ে দেখতো পারতো না, কইবো ইগু ননন কাটা বিষম যায়। আমি চাই তো আমারে দেখতো পারতো না, আমারে ডরাই ডরাই সব সময় চলতো। হেষে আর মায়া পাইতায়। মায়া পাইতায়। না, ইতা মায়া ডরাইয়া করবা। হেষে অন্তরর যে মায়া, কেউররে জুরে মায়া নেওয়া যায়। এর লাগি দেখছি রে গো, যেন তেন বালা মায়া করইন, তেন বাইর বউয়াইন্তর যে মায়া পাইন। আমরা জীবনে বাইর বউর লগে দরবার করছি না, মিলেমিশে খাইছি। এখন বেমার পড়লে বাইর বউয়াইন্তে কত সেবা করইন। আল্লাহ, সেবা। তে মায়া গো মাই গুণ দিয়া নিতে অয়। আয়, আয়, গুণ দিয়া নিতে অয়। জুরে দখল করিয়া কেউ করিয়া মায়া করা যায় না। মায়া কাড়িয়া নেও। হাছানি? মায়া যার দেরি গুণ দি নিতে। আচ্ছা, গাইজ, আপনারা মায়া গুণ দিয়া নিবা, বুঝছইন নি? মায়া গুণ দিয়া নিবা। মায়া জুরে নেওয়া যায় না। জুরে নেওয়া যায় না। মায়া গুণ দিয়া নিবা, মায়া জুরে নেওয়া যায় না। মেহমান আইছলা গো বইন, পান দিছলাম, আমার সারা পান খাইছইন, জুয়াও খাইছইন। শরম নাই, শরম নাই, শরম দিছো তো খাইবার লাগিয়া। তো বেশ খাইতাম, বেশ খাইতাম। মেহমানে মনে হয় জানইন না পানর কিলা দাম। পানর কিলা দাম মেহমানে জানইন না। ইটা তোর বাপর বন্ধু। সম্মান মরলে তান মর। আমার নাই। তো ইগুয়া পান হাঞ্জিয়া কারে দিরায়? এক টুমা তোর ফুফুরে দি আর এক টুমা আমার। গাইজ, দেখরানি তারার ননন বাইর বউয়ের কিলা মায়া, আর আমরার ননন বাইর বউর কিলা হাফে নেউলে লাগ। তুই খালি আমার বউর লগে লাগস। আমার বউরে আমি বুঝাই দিছি, কইছি, "মামা, এই যে তুমার এমনে চলায়।"